আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, আছো নি বালা? আল্লাহ আছইন রে বাবা, বালা। বালা আছো না নি? ও, তুমি তো যে সুন্দর করি চুল ফালাইছো রে বা, আর গেঞ্জি উঞ্জি যে সুন্দর লাগের তুমারে আইজ। কি বালা তো রে, নতুন নিতে। নতুন নি? আর চুল কেনে ফালাইলায়? বাজারো গিয়া। ইয়ো, আর আমি নু হুনলাম বা তুমি চুল ফালাইছো বাড়িত। তুমার আব্বায় ফালাইয়া দিছইন। না রে। যেটা কেনে ফালাই দাদি, তুই কিতা করত নে? ও, অখান ঠিক। তুমার চুল তুমি ফালাইরায়, যেছা কেনে ফালাও। ইটা আমার দেখার বিষয় না। এরে বা, ই চুল উল ফালাইয়া কানো যাইতায়? ওয়াজো। ওয়াজো যাইতায় নি? ও, কুন বালা বা? তে অউ গেঞ্জি পিন্দিয়া যাইতায় নি ওয়াজো? অখন না বেটা, পাঞ্জাবি তো কি লাগাইয়া যাই। ও, কুন বালা? ও তো বিকালে বেটা। বিকালে নি? ওটার অইবো সারা আলা লইবা, পাঞ্জাবি পিন্দিয়া উন্দিয়া যাইমুগি টকি মাথা দিয়া। ওয়াজো নি? দোস্তরে লগে। নিবায়? দোস্তরে নিবায় নি? বা। এরে বা। হ্যাঁ? ওয়াজো গিয়া আমার লাগি কিতা আনবায়? ওয়াজো মোটরসাইকেলে উঠে গিয়া তো সিন্নি আন। সিন্নি আনবায় নি? দুই মাস আন। হ্যাঁ? দুই মাস আন। তুমি মাথা লাগি। আন্ডা লাগি পাঁচ মাস। ইয়ো, এক মাত মাতিলায় রে বা, মোর লাগি মাত্র দুই মাস আনতায় নি। আর তুমি একলা এক বেটা, তুমারে বেটায় মাইনষে সিন্নি পাঁচ, ছয়, সাত মশা দিলাইবা নি? আমরা তো অখন লম্বা অই গেছি, দিবা। দিবা? অয়। মা, তুমি রে বা অখন পুরা বেটা বনি গেছো না নি? তা কত লম্বা লম্বা করি প্যান্ট ফিন্দিয়ার। ফিন্দিরায়? ইয়া, তুমার যে মনে কয় লম্বা না নি? ও বেটাইন্তর লাখান, বেটাইন্তর ওলা লম্বা ফিন্দইন আর আমি বেশি, আমরা অখন লম্বা অই গেছি, এর লাগি শার্ট বড় বড়। বা, ইখান মনে কয় তুমার ডায়লগ না নি? ও। হ্যাঁ? এটা ডায়লগ। বেশি লম্বা না নি? ও, চুলর তো যে স্টাইল ধরাইছো রে বা। তাই স্টাইল। হ্যাঁ? তো মসজিদো যাইতাম, মসজিদো দেখাইতাম। আনা তো কে যাইমুগি নমাজো। না, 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 আনা তো কে যাইও না। তুমি চুল দেখাইতা করি, আনা তো কে যাইও, নমাজো যাইবা। কেনে? টকি উকি ফিন্দিয়া যাইও। বুঝছো নি? বড় বড় টকি অই গেছে রে বাবা। বড় বড়। অই গেছে। না, ছোট টকি ফিন্দিয়া যাইও, বুঝছো নি? আর চুলর তো যে স্টাইল ধরাইছো, বাপরে। সুন্দর লাগে বাবা কা তুমারে। স্টাইল। বা। চুল ঠিক করো তে, আশ্রাইলছো নু। বা, ইতা, ইলা না, বা ঠিক করো। ঠিক করছি তো। না, না, ইলা তো ঠিক না। এরে বা। অখন আমি তো কইছলাম যাইতাম ওয়াজো, বুঝছো নি? হ্যাঁ। অখন আমার লগেই পাইয়ার না, আমার নু ডর করে একলা যাইতাম। আমি আছি বেটা। হ্যাঁ? আমি তো লম্বা আছি, আমি আছি। আমারে নিবায় নি তুমার লগে? ওই মোটরসাইকেলে খাই। আর তুমি নু কও আইজ যাইতায়? ও তো আইজ। আইজ নি? তে আমার তো একলা ডর করে বা, বুঝছো নি? তুমার লাখান একজন সাহসী মানুষ যুদি লগে থাকইন, আমি সাহসী তে বাক্কা বল পাইমু, হ্যাঁ? আমি সাহসী মানুষ। তুমি? ওই, নিয়ে যাইতাম বা। হ্যাঁ? ও, পুরা বাজারও যাইতাম। অখন নি? ও। কেনে? গাড়ি লইয়া। আর তুমার রে বা খালি উল্টা পাল্টা, উল্টা পাল্টা মাত। মোটরসাইকেল লইয়া। যাইতায়? ওই। ইস, তুমার মুখে দি চাইয়া খুব বিরক্ত, বুঝা যার বিরক্তে যার এই তুমার। এরে বা। যাইতাম, তুরাইও ফালানি। কিয়? ও, আরে কিয় আনতাম? হ্যাঁ? কিয়, বাজারো গিয়া ইয়ো আনতাম, ওটা বড় ইয়ো শার্ট। শার্ট আনতায়? হয়। তুমার লাগি নি? হয়। দেখো। ও যে কইরা, ইতা টেকা পয়সা আছে নি তে তো? তা 550, টাকা তো বেশি আছে। আছে নি? হয়, 550। ও। সিধা যাইতে কত টাকা লাগে? ওয়াজো যাইতে টেকা পয়সার দরকার আছে, বুঝছো নি? মসজিদো যাইতে কত টাকা লাগে? লাগে। অখন ওয়াজো যাও তে, আমি তো যাইমু তুমার, আমারে নিবায় নি তে তুমি? ও বেটা। হ্যাঁ? সারা বুয়া জাগা আছে। আছে? ও মোটরসাইকেল। আছে। ও তো তুমি, আমি আর তুমার দোস্ত যাইমু কি? হ্যাঁ। হ্যাঁ? কই, সাইকেল যাওয়া যদি, তে আগুয়ান যাইমুগি। তুমি রেডি অই যাও গিয়া। রেডি অইতাম নি? অয়। আগুয়ান যাইবায় গি নি? তা আমি গোসল করিলি। গোসল করিলছইন তুমি? অয়। ও, অখন যাইবায় গি না নি? অয়। তে বা আমি গোসল উসল করিলাই না নি? আমি তো, আমি অখন ইনো বইতাম না। যাইবায় গি? তে যাই, যাও। আমি আগে রেডি অই যাই।